ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖޭގެ އަޑުން މިގަޑީގަ މިގެނެސްދެނީ ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. ޕްރޮގްރާމާއެކީ މިއަދުވެސް މި ބައްދަލުކުރަނީ އަސްމާ މޫސާ. ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި މި ޕްރޮގްރާމްގަ ބުނެދޭނީ ސާނަވީ ގްރޭޑްތަކުގެ ދިވެހި މާއްދާގެ ފިލާވަޅުތައް. ފިލާ ނަންގަވާދެއްވާނީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހީ މިސް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. އަހަރެމެންނެކޭ އެއްގޮތަށް ރޭޑިއޯ އަޑުއަހަން ތިބި ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް އުއްމީދު ކުރަން. އަދި ޚާއްޞަކޮށް މިއަދުގެ މި ގަޑިއަށް ހަމަ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމް އަޑުއަހާލުމަށްޓަކާ ކުދިން ރޭޑިއޯގެ ކައިރިއަށް ޖެހިލާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. މިއަދުގެ މި ފިލާވަޅަކީ ރޭޑިއޯ މުދައްރިސް ސާނަވީ ދިވެހި ޕްރޮގްރާމްގެ 13 ވަނަ ފިލާވަޅު. އެހެން މި ފިލާވަޅު އަޑުއަހަމުން ގެންދާ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ކިޔަން. މިއަދުގެ ފިލާވަޅު ވެސް މި ޚާއްޞަކޮށްލަނީ އެސްއެސްސީ އިމްތިޙާނަށް ތައްޔާރުވަމުންދާ ގްރޭޑް 9އިން އަދި 10ގެ ދަރިވަރުންނަށް. ފިލާވަޅާ ބެހޭގޮތުން ސުވާލެއް ކޮށްލަން ބޭނުންވާ ކުދިންނަށް އެ ފުރުޞަތު ވެސް އޮތްކަން ހަނދާންކޮށްދޭން. މިސްމެންގެ އުއްމީދަކީ އިމްތިޙާނު ހަދާ ހުރިހާ ދަރިވަރުންނަށް ވެސް އިމްތިޙާނުން ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް ލިބިގެން ދިޔުން. މިއަދުވެސް ޕްރޮގްރާމާއެކު މި ބައްދަލުކޮށްލަނީ ނާހި މިސްއާ އަޅުގަނޑު އިލާން. އަދި އަޅުގަނޑު ޔޫސުފް. މީ ހަމަ ކުރީދުވަހުގެ ޓީމު. އެހެންވީމަ މި ޓީމާ އެކީގަ ތިޔަކުދިން މިއަދު ދަސްކުރާނީ ހަމަ ދޭހައިގެ ވާހަކަތައް. އެންމެ ކުރީދުވަހު އަހަރެމެންގެ ފިލާވަޅު ޚުލާޞާ ކޮށްލަމާ ހިނގާ. ކުރީދުވަހު ދޭހައިގެ ފުރަތަމަ ގަޑި ވާނީ ގެންދެވިފަ. ދެން ދޭހައިގެ ދެވަނަ ގަޑި މީ. ދޭހައަކީ ތަންކޮޅެއް ދިގުކޮށް ގެންދަން ޖެހޭ އެއްޗެއް. އެއީ ދޭހައިގެ ފިލާވަޅު ވަރަށް މުހިއްމުވާނެ. އެ ދޭހައިގެ ފިލާވަޅު މިހާ މުހިއްމުވަނީ ކީއްވެގެންތަ ޔޫސުފް؟ އެއީ ވަރަށް ގިނަ މާކްސް ލިބޭނެ އެއްޗަކަށް ވާތީ. ގިނަ މާކްސްތައް ހުރީމަ. އެހެންވީމަ ގިނަ މާކްސް ލިބޭ އެއްޗަކަށް ކުރަންޖެހޭ މަސައްކަތް ވެސް ބޮޑުވާނެތާ. އެހެންވީމަ އޮޅުންފިލުވާދިނުން ވެސް މީގަ ބޮޑުވާނެ. ކުރީދުވަހުގެ ފިލާވަޅު ޚުލާޞާކޮށް ނިންމާލިއިރުގަ އަހަރެމެންނަށް އާދެ ޚުލާޞާކޮށް ނުލެވޭ ކަމެއް އެބައޮތޭ. އެއީ ޖަވާބު އަހަރެމެން ދޭއިރުގަ ވިސްނަންވީ ބައެއް ނުކުތާތައް. އެހެންވީމަ، އަހަރެމެން ޖަވާބު ދޭއިރުގަ ކޮންކަހަލަ ނުކުތާތަކަކަށް ވިސްނަން ޖެހޭނީ؟ އިލާން އެ ނުކުތާތައް ހަނދާންކޮށްލަމާ ހިނގާބަލަ. ކޮންމެ ނުކުތާއެއް ކިޔާލާފަ އަހަރެމެން އެ ނުކުތާއަކާ ދޭތެރޭ ވިސްނާލަން ވަގުތުކޮޅެއް ވާނެ ހޭދަކޮށްލަން. ދީފަވާ ސުވާލަށް އަމާޒުވާގޮތަށް ޖަވާބު ދިނުން. ސުވާލަށް އަމާޒުކޮށްފަ ޖަވާބު ލިޔަން ޖެހޭނެ ދޯ؟ ކޮބާ އަމާޒުކޮށްފަ ޖަވާބު ލިޔުމަކީ؟ އެއީ ސުވާލުގަ އަނެއް ސުވާލު ދީފަ އޮންނަ ގޮތަށް ބަލާފަ ޖަވާބު ދިނުން. ސުވާލުގަ ކީކޭތޯ އަހާފަ އޮތީ ފުރަތަމަ ވިސްނަން ޖެހޭނެ. އެހެން ނޫނީ އަމާޒުވާ ގޮތަކަށް ޖަވާބެއް ނުދެވޭނެ. އެ ވާހަކައެއް ބުނަނީ ސުވާލުގަ އަހާފަ އޮތް އެއްޗެއް. އެހެންވީމަ ފުރަތަމަ ޖެހޭނެއްނު އެ އެއްޗެއް ތިޔަކުދިންނަށް އެ އޮޅުންފިލުން ދެނެގަންނަން ޖެހޭނެނު. ދެން ކޮންކަހަލަ ކަމެއް ބާ ކުރަން ޖެހޭނީ؟ ޖަވާބަށް ބޭނުންވާ މިންވަރަށްވުރެ އިތުރު ވާހަކަތައް ނުލިޔުން. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ ތިޔަކުދިންނަށް ވާގޮތް ތިޔަކުދިން ކިޔާލަދީބަލަ. ތިޔަކުދިން ޖަވާބު ދޭއިރުގަ ވާގޮތް ކިޔާލަދީބަލަ. ސުވާލުގެ ޖަވާބެއް ލިޔަން ފައްޓައިފިއްޔާ ކިހިނެއް ވަނީ؟ އެ ބޭކާރު ވާހަކަތައް އެބަ ލިޔެވޭ ބޭނުން ނުވާ. މާ ދިގު ވާހަކަތައް. އެހެން ހެދީމަ ކުދިންނެއް ހަމަ އަބަދުވެސް މާކްސް އުނިވަމުންދާނީ. އެހެންވީމަ ސުވާލަށް އޮންނާނެ ވަކި ވަރެއް. މިހާރު ހުންނާނީ ވެސް ސުވާލުތަކުގަ ފޮޅުވަތް ވެސް ޖަހާފަ. އެކަމަކު ފޮޅުވަތްތައް ގިނަވެ، މި އެ ފޮޅުވަތަކަށް ނުލިޔެވިގެން އަނެއްކާ އެހެން ފޮޅުވަތަކަށް ވެސް ދާތަން ފެނޭ. އެ ފޮޅުވަތްތައް މަދުވެގެން އަނެއްކާ އިތުރު ގަނޑު ހޯދައިގެން ވެސް ހުރޭ ބައެއް ކުދިން ލިޔެފަ. އެހެންވީމަ އަބަދުވެސް ވިސްނަން ވާނެ އިތުރު ވާހަކަތައް ޖަވާބަށް ނުލިޔަ. ޖަވާބުގަ އަހާ އެއްޗަކަށް ޖަވާބު ދޭނެ. މިސާލަކަށް ޔޫސުފް ކައިފިން ހެއްޔޭ ބުނީމަ ޔޫސުފް މި އެ ސުވާލުގެ ޖަވާބު ދޭންވެގެން މިދަނީ މާ ދުރަށް. ޔޫސުފް ކާން ބޭނުން ވަނީ މިވަނި އެއްޗަކާއޭ، ވަނި އެއްޗަކާއޭ، އެ އެއްޗެއް ނުވެސް ނެތޭ، އެހެންވީމަ ޔޫސުފް މިހިރީ ނުކައޭ. މި ސުވާލުގެ ޖަވާބު ރަނގަޅުވާނެތޯ؟ ޔޫސުފް ކައިފިން ހެއްޔޭ އެހީމަ؟ އިތުރު ވާހަކަތަކެއް އެބައުޅޭތަ މި؟ ހަމައެކަނި އާއެކޭ ނުވަތަ ނޫނެކޭ ބުނެލަން ޖެހޭނެ. އާއެކޭ. ނޫނޭ ނޫނެކޭ. އާ ކައިފީމޭ. ނޫނެކޭ ނުކަމޭ. އެއީ އެންމެ ދިގުކޮށް ވެސް އެ ސުވާލުގެ ޖަވާބު ދޭން ޖެހޭނެ ގޮތަކީ. އެހެންވީމަ އެބައި އިނގޭތާ ދޯ؟ ދެން ކޮން ކަމެއްކަން ހަނދާންކޮށްލަބަލަ. ކޮން ވާހަކައެއްކަން ދެއްކީ؟ ދެން އަމިއްލަ އިބާރާތުން ޖަވާބު ލިޔުން. ވަރަށް ގިނަ ފަހަރު ވާގޮތަކީ ހަމަ ލިޔުންތެރިޔާ ލިޔެފަ އޮންނަ އެއްޗެއް. އެހެންވެ އަމިއްލަ އިބާރާތުން ޖަވާބު ދޭ ވާހަކަ މި ހަމަ ޚުލާސާ ކޮށްލަން ހަމަ މި ޖެހެނީ މި ވަރަށް މުހިއްމު ކަންތައްތަކެއް ވީމަ. އަމިއްލަ އިބާރާތުން ވީހާވެސް ބޮޑަކަށް އަމިއްލަ ސިކުނޑި އޭގެ ތެރެއަށް ވައްދާފަ. އަމިއްލަ ސިކުނޑިން އެ އަންނަ ޖަވާބުތައް ހަމަ އަމިއްލައިން އިބާރާތް ކުރާ ގޮތް ދައްކަން ވާނީ. މާކް ކުރާ އިރުގަ މާކަރަށް ނޫނީ އެ އެގްޒަމިނަރުންގެ ގޮތުގަ ތިބޭ މީހުންނަށް ތިމަންނަގެ ޖަވާބުގަ އޮންނަނީ ތިމަންނަ އަމިއްލަ އިބާރާތެއް. އެކަމަކު ޖަވާބަށް ފުދޭ ގޮތަށް ވާ ގޮތަށް. ދެން ކޮންކަހަލަ މައްސަލައެއްބާ ދިމާވަނީ ކުދިންނަށް؟ ވަކި ޕެރެގްރާފަކުން ޖަވާބު ދިނުމަށް ބުނެފައިވާނަމަ ޖަވާބު އެ ޕެރެގްރާފަކަށް އަމާޒުކުރުން. ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެހެން ވެގެން ވަކި ޕެރެގްރާފް، ހަތަރުވަނަ ޕެރެގްރާފް ބުނެފިޔާ ހަތަރުވަނަ ޕެރެގްރާފް، ދެވަނަ ޕެރެގްރާފެއް ބުނެފިޔާ ދެވަނަ ޕެރެގްރާފް، އަމާޒު ގެއްލުވާލައިގެން ނުވާނެ. މައްސަލައެއް ނެތް ކޮންމެ ގޮތަކަށް ވިޔަސް އަހަރުމެން އުޅެންވާނީ އެ ޕެރެގްރާފްގެ ތެރޭގަ. ދެން ކޮން ކަމެކޭ؟ ކުރުކޮށް ކިޔާލާ. އެއް ޖަވާބަށްވުރެ ގިނަ ޖަވާބު ދޭންޖެހޭ ސުވާލުތަކުގަ އަދަދު ކަނޑައަޅާފައި ވާނަމަ، އެ އަދަދަކަށް ޖަވާބު ދިނުމަށްފަހު އަދި އެ ޖަވާބުތައް ޕޮއިންޓް ފޯމަށް ލިޔުން. އަދަދަށް ޖަވާބު ދޭއިރުގަ ހުންނާނެ، އަބަދުވެސް ހުންނާނެ، ބައެއް ޖަވާބުތައް ހުންނާނެ ޕޮއިންޓް ފޯމަށް ލިޔަން ހުންނަ ޖަވާބު. އެކަހަލަ ޖަވާބު. އެކަމަކު ބަޔާންކޮށްދޭ ކަހަލަ ޖަވާބު ލިޔާނެ ކިހިނެއް؟ ލިސްޓުކޮށްފަ. ބަޔާންކުރާ ޖަވާބު ލިޔާނީ؟ އެއް ޕެރެގްރާފް ގޮތަށް. ބަޔާންކުރާ ޖަވާބުތައް އަންނާނީ އެވެށެވެލައިގެން. އެކަމަކު ލިސްޓުކުރާ ޖަވާބުތައް ހުރެދާނެ މި އެވެށެވެ ނުލާ ފުރިހަމަވާ ގޮތަށް ވެސް. އެހެން ވެއްޖެއްޔާ އެ ޖަވާބުތައް ހުންނާނީ ހަމަ ލިސްޓު ކުރެވޭ ގޮތަށް. މިސާލަކަށް މި ސިއްހަތު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ މި ކާންޖެހޭ ކަމަށް ލިޔުމުގަ އިޝާރާތްކޮށްފަ އޮތް ދެ ކާނާއަކީ ކޮބާހޭ ބުނީމަ އަހަރެމެން އެކަލަ ލިސްޓެއްގެ ގޮތަށް ލިޔެވިދާނެ. ކޮންކަހަލަ ކާނާއެއް؟ ދެން ކާނާގެ ނަން. މިސް، އަޅުގަނޑު ސުވާލެއް އެބައޮތް. މި ލިސްޓު ކުރާއިރު މިސާލަކަށް ކޮންމެ ފޮޅުވަތަކަށްހޭ ލިޔަން ޖެހެނީ؟ ނުވަތަ މި ކޮމާއެއް ލިޔެލާ، އެ އެއްޗެއް ލިޔުމަށްފަހު ކޮމާއެއް ލިޔެލާފަ އަނެކެއްޗެއް އެހެން ލިޔުން ރަނގަޅުވާނެ؟ ލިސްޓު އަހަރެމެން ލިޔަނީ ކިހިނެއް؟ މިސާލަކަށް ފިހާރައެއްގަ ތަކެތި ގަންނަން ލިޔާ ލިސްޓު ލިޔަނީ ކިހިނެއް؟ އެކައްޗަށްފަހު އަނެކައްޗެއް. ހަމަ އެގޮތަށް ލިޔަންވާނީ. ލިސްޓެއް ލިޔަންޏާ ލިޔަންވާނީ މިސާލަކަށް ފިޔާ އެއް ފޮޅުވަތުގަ. މިސާލަކަށް ފިޔާ އެއް ފޮޅުވަތުގަ. ދެން ދެވަނަ ފޮޅުވަތުގަ މި ޖެހީ ލޮނުމެދު. އެހެން ޖަހާ ކަމަށް ވަންޏާ އަހަރުމެން ވެސް ލިސްޓު ލިޔަންޏާ ލިޔަންވާނީ ފޮޅުވަތެއްގަ އެއްޗެއް ނޫނީ ކަމަކު ނުދާނެ. ލައްބަ މިސް. ދެން ވަކި މިންވަރަކަށް ޖަވާބު ލިޔެފަ ލިޔަން ވެގެން ބުނެފަ އޮވެދާނެ. އެހެންވެއްޖެއްޔާ ދެން ކިހިނެއް ހަދާނީ؟ އެ ބުނެފަ އޮތް މިންވަރަށް ލިޔާނެ. މިސާލަކަށް އޮތީ ހަތަރު ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދުގެ ޕެރެގްރާފެއް ލިޔާށޭ. ހަތަރުވަނަ ސުވާލު އެސްއެސްސީ އިމްތިހާނުގަ މި އަންނަނީ ޕެރެގްރާފެއް ލިޔާ ގޮތަށް. އެހެން ވެއްޖެއްޔާ ހަމަ ކަނޑައެޅިގެން ދީފަ އޮތް ޕެރެގްރާފްގެ މިންގަނޑަށް ކުރުވެގެން އޮންނަންވާނެ ހަތަރު ފޮޅުވަތް. ދެމެދަށް ލިޔާށޭ ބުނީމަ، އެ ދެމެދުގަ ހިމެނޭ އަދަދަކީ ހަތަރު ފޮޅުވަތާ ހަ ފޮޅުވަތާ ދެމެދަށް. ދެމެދުގަ ހިމެނޭ އަދަދަކީ ކޮބާ؟ ފަހެއް. ފަހެއް. އެހެންވީމަ ރަނގަޅު ގޮތަކީ ފަހަކަށް ލިޔުން. އިނގޭ؟ އެހެންވީމަ އަބަދުވެސް އެ ހަނދާން ކުރަންވާނެ އެ ބައިތައް. އެހެންވީމަ މިއީ އަހަރެމެން ކުރީ ދުވަހުގަ ވެސް ދަސްކުރި ވާހަކަތަކެއް ކުޑަކޮށް ޚުލާސާ މިކޮށްލީ. ތަފާތު ފެންވަރުގެ ސުވާލު ހުންނަ ވާހަކަ ވެސް ދެއްކި. ކޮން ފެންވަރުތަކެއްގެ ސުވާލެއް މި ހުންނަނީ؟ ކިތައް ވައްތަރު ގާތްގަނޑަކަށް ކިތައް ފެންވަރުގެ ސުވާލު؟ ތިން. ތިން ފެންވަރެއްގެ ސުވާލު މި ހުންނަނީ. އެއީ ކޮންމެ، މިހާރު ތިކުދިންނަށް ތިކުދިންގެ މުދައްރިސުން ކިޔަވާ ދެއްވާއިރުގަ ވިދާޅުވެދެއްވާނެ. ޓޭބަލް އޮފް ސްޕެސިފިކޭޝަނެއް ހަދާފަ އޮންނަ ވާހަކަ. އޭގަ ހުންނާނެ ދަރަޖަތަކަށް ސުވާލު ބަހާލާފަ. އޭގެ ތެރެއިން މި ތިން ދަރަޖައެއްގެ ސުވާލު މި އަންނަނީ. އަހަރުމެން ކުރީ ދުވަހު ފިލާވަޅުގަ މީގެ ތެރެއިން އެއް ސުވާލަށް ޖަވާބު ދިނިން. އެ ސުވާލުގެ މާކްސްއަކީ ކިހާ ވަރެއްކަން ހަނދާން އެބަހުރިތަ މިހާރު؟ 2 މާކްސް. 2 މާކްސް. އެހެންވީމަ އެއީ އެއްވައްތަރު. ދެން ހިނގާބަ ބަލާލަމާ، އެއަށްވުރެ ގިނަ މާކްސް ލިބޭ ސުވާލެއް. 3 މާކުގެ ސުވާލެއް. މި ސުވާލު ކިޔާދިނީމަ ހިނގާބަލަ ޔޫސުފްމެން ޖަވާބެއް ދޭން. މިފަހަރު ޔޫސުފްމެންނަށް ފެންނަ ޖަވާބެއް ހަމަ ނޯޓުކޮށްލާ ފެންނަ ގޮތަކަށް. 3 މާކުގެ ސުވާލެއް މީ އިނގޭ. ދެވަނަ ޕެރެގްރާފްގަ ލިޔުންތެރިޔާ ދެކޭ ހުވަފެން ހަގީގަތަކަށް ވުމަށް ހުރަސްއަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ ލިޔުމުގެ އަލީގަ ހެކިދައްކައިގެން ބަޔާންކުރާށޭ. މި ސުވާލަށް ޖަވާބު ދޭއިރުގަ ވިސްނަން ޖެހޭ އެބަ ސުވާލުގަ އެބައޮތް މުޅިއެކު ދެބައި. އެއްބަޔަކީ ކޮބާ؟ ކޮން ކަމެއް ހެއްޔޭ؟ ކޮން ކަމެއް ހެއްޔޭ؟ ކަމެއް ފުރަތަމަ ބުނަން ޖެހޭނެ. މިކަހަލަ ސުވާލުގަ ދެބައި ސުވާލުގަ އޮންނަ ކަމަށް ވާނަމަ އެންމެ ފުރަތަމަ ޖަވާބު ދޭން ޖެހޭނީ ފުރަތަމަ ބަޔަށް. އެހެން ނޫނީ މާކުހަށް އުނިކަން އަތުވެދާނެ. އެހެންވެ އެންމެ ފުރަތަމަ ބަޔާންކޮށްދޭންވީ ކޮން ބައެއް؟ ހުރަސްއަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ ހުރަސްއަޅާ ކަންތައް ބުނެދޭންވީ. އެ ވަރަށް އާދައިގެ ޖަވާބެއް. ދެން މި އޮންނަނީ ލިޔުމުގެ އަލީގަ ހެކި ދައްކައިގެން ބަޔާންކުރާށޭ. ލިޔުމުގެ އަލީގަ. ލިޔުމުގެ އަލީގަ އެއްކަލަ މި ޔޫސުފް ހަނދާންވޭތަ؟ ޔޫސުފް ކުރީ ދުވަހު ބުނީ މި ހަމަ ލިޔުމުގެ އަލީގަ ހެކި ދައްކާއިރުގަ މުޅި އޭގަ އޮތް ވާހަކަ ހެއްޔޭ ލިޔާނީ. މިސް ބުނީ ޖަވާބަށް ބޭނުންވާ ވަރަށް، ޖަވާބަށް ބޭނުންވާ ބައިތައް ހޮވާލައިގެން އޭތި ޖަވާބަކަށް ފުދޭ ގޮތަށް ލިޔެލާށޭ. އެހެންވީމަ ހެކީގެ ގޮތުގަ ގެންނަ އެއްޗެއް ނުޖެހޭނެ މި ޖުމްލާގެ ނިންމުމަށް ނޫނީ މި ސުވާލުގެ ނިންމުމަށް ބަލާކަށް. އެކަމަކު މިތާ ހުރަސް އަޅަނީ ކޮން ކަމަކަށް ހެއްޖެ؟ ހެއްޖެ އޮތިއްޔާ އެ ހެއްޖެއަށް ޖަވާބަށް ގެ ނިމުން އަންނަން ވާނީ. ހެއްޖެ. ލިޔުމުން ހެކި ދައްކައިގެން، ލިޔުމުގެ އަލީގަ ބަޔާންކުރާށޭ އޮތިއްޔަކާ ނުޖެހޭނެ އެއްވެސް ވަރަކަށް ޖަވާބުތަކުގެ ނިންމުމަކަށް ވިސްނާކަށެއް. އެކަމަކު ހެއްޖެ އޮތް ޖަވާބުގަ ޖަވާބު ދެންޏާ އަހަރުމެން ޖެހޭނެ ވަރަށް ބޮޑަށް ވިސްނާ. ޖަވާބު ދީ ނިންމާފަ ގުޅުވާލަން ވާނެ ހެއްޖެއަށް ޖަވާބު ދެވިއްޖެތޯ ފުރަތަމަ ބައިގަ. އެހެންމަ ހިނގާ ފަށަމާ. ކުޑަ ވަގުތުކޮޅެއް ދޭނަން. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި. މިހާރު ވަގުތު ހަމަވީ. އެހެންވީމަ ހިނގާބަލަ ތިޔަކުދިން ކުރި މަސައްކަތް ބަލާލަމާ. ކޮބާ އީލާން ޖަވާބަކީ؟ ސުވާލު ކިޔާލާފަ ކިޔާލައްޗޭ. އޭރުން އަޑުއަހަން ތިބޭ ކުދިން ބޮޑަށް ހަނދާން ހުންނާނީ. ދެވަނަ ޕެރެގްރާފްގަ ލިޔުންތެރިޔާ ދެކޭ ހުވަފެން ހަގީގަތަކަށް ވުމަށް ހުރަސްއަޅަނީ ކޮން ކަމެއް ހެއްޔޭ؟ ލިޔުމުގެ އަލީގަ ހެކިދައްކައިގެން ބަޔާން ކުރާށޭ. ރަނގަޅުވާނެ. ވަޒީފާގަ އުޅޭތީވެތާ މި ހަމަ ދަރިން ގޮވައިގެން ވަގުތަށް މިސްކިތަށް ވެސް ނުދެވޭނެ. ދެން ނެތްބާ އިތުރު ގޮތެއް؟ އަދި މިސް އެބައޮތް އަޅުގަނޑު ލިޔުނު އެއް ޖަވާބު. ދަރިންނަށް ހެޔޮގޮތް ނުބުނެދެވެނީ މައިންބަފައިން ވަޒީފާގަ އުޅެން ޖެހުމުންނެވެ. އެއްކަލަ އަބަދު ކުދިން ކުރާ ކަންތައްތަކަށް ނަސޭހަތްދީ އެ ކަންތައްތައް ނުކުރެވޭނީ އެހެން ވެގެންނޭ. މާނައަކީ މާ ބޮޑަށް އެހެން ކަމަކާ އެހުރީ ބިޒީވެފައޭ ދަރިފުޅުގެ ކަންތައް ބެލޭ ވަރަށް ވުރެ. އެހެން މިކަހަލަ ގޮތަކަށް ނިސްބަތްވާ ޖަވާބެއް އަޔަސް ރަނގަޅުވާނެ. އެއީ ހެކީގެ ގޮތުގަ މި ވާހަކަތަކުގެ ތެރެއިން ވާހަކަތައް ގެނައިމަ ހަމަ ރަނގަޅުވާނެ. އެހެންވީމަ މީ 3 މާކްސްގެ ސުވާލެއް. ހުރިހާ ކުދިން ވެސް ވިސްނަންވާނީ ސުވާލުގެ ފުރަތަމަ ބައި ވެސް ރަނގަޅުކުރަން. ދެން ސުވާލުގެ ފުރަތަމަ ބައި ރަނގަޅުކުރީމަ އެ ބަޔަށް ވެސް ލިބޭނެ މާކްސް. ބައެއް ފަހަރު ހާލަތު ނިޔާ ކުރާ ގޮތުން މި ސުވާލުގަ މާކް ކުރަމުން ދިޔައިރުގަ މި ސުވާލަށް ލިބުނު ކުރީ ބަޔަށް މި 1 މާކުހާ ބައި، ދެން ފަހަތު ބަޔާގަ ޖަވާބު ރަނގަޅު ކުރީމަ 1 މާކުހާ ބައި. އެކަހަލަ ގޮތަކަށް ވެސް ހުރޭ. އަނެއްބައި ފަހަރު އެބަ ހުރޭ މި ކަމެއް ބުނެދޭން އޮވެފަ އެކަމެއް ބުނީމަ 1 މާކްސް ލިބިފަ ހެކި ގެންނަ ބަޔަށް 2 މާކްސް ލިބިފަ. އެއީ ދެ ހެކި ގެންނަން ހުރީމަ. އެކަހަލަ ގޮތަކަށް އެބަ ހުރޭ. ދެން އަހަރެމެން ހިނގާބަލަ މީގެ ސުވާލު ނަންބަރު 3އަކަށް. ސުވާލު ނަންބަރު 3ގަ މިއޮންނަނީ ދިވެހި ބަހަށް ލިބިފަވާ އެންމެ ބޮޑު ނަސީބަކީ ކޮބާ ހެއްޔޭ؟ މިއީ ޑައިރެކްޓް ސުވާލެއް. ސީދާ ސީދާ ޖަވާބު ލިބޭ ކަހަލަ ސުވާލެއް. ލިޔުން އަހަރެމެން ކިޔާލީމަ، ލިޔުމުގެ މި ޕެރެގްރާފުން އަހަރެމެންނަށް އަންގައިދޭނެ އެންމެ ބޮޑު ނަސީބަކީ ކޮބާކަން ހަމަ ސީދާ ޑައިރެކްޓްކޮށް ބުނެފަ އޮންނާނެ. އެހެންވީމަ، ތިޔަ ކުދިން އަމިއްލަޔަށް ލިޔުން ކިޔާލާފަ މީގެ ޖަވާބު ހޯދަބަލަ. ވަރަށް ފަސޭހަވާނެ ސީދާ ޖަވާބު ދޭ ސުވާލު. އެއީ އެންމެ މާކުހެއްގެ ސުވާލު. އެހެންވީމަ ސުވާލުގެ ބަރުދަނުން އަބަދުވެސް ޖަވާބުތައް ބައްޓަން ކުރާނެ. ޖަވާބު ކުރުކޮށް ހުންނާނީ މަދުން މާކްސް ގިނަ ފަހަރަށް ލިބޭ ޖަވާބުތައް. އެހެންވީމަ ޔޫސުފް ކޮބާ މި ސުވާލުގެ ޖަވާބު ފެނިއްޖެބާ؟ ދިވެހި ބަހަށް ލިބިފަވާ އެންމެ ބޮޑު ނަސީބަކީ ކޮބާ ހެއްޔޭ؟ އެއީ އަމިއްލަ ބަހަކާ އަމިއްލަ އަކުރަށް ލިބިފައިވާ ބަހަކަށް ވުމެއް. ބަރާބަރު. އެއީ ކިތައްވަނަ ޕެރެގްރާފްގެ ވާހަކަ ތިއޮތީ؟ އެއީ ތިންވަނަ ޕެރެގްރާފްގެ ފުރަތަމަ ޖުމްލައާ ދެވަނަ ޖުމްލައިގަ. ވަރަށް ރީތިކޮށް އަންނާނެ. އަހަރުމެން ހަމައެކަނި މިކުރި ކަމަކީ ސުވާލުގެ ނިންމުމާ ގުޅޭގޮތަށް ޖަވާބުގެ ނިންމުމުގެ އަކުރުތައް ބަދަލުކޮށްލުން. އެ ނޫން ކަމެއް އަހަރެމެން ނުކުރަން. އެއީ ހަމަ ޑައިރެކްޓްކޮށް ސީދާ ޖަވާބު ދޭން ޖެހޭ ސުވާލުތަކުގަ އަބަދުވެސް ހުންނަ ގޮތް. އެހެންވީމަ، ތިޔަ ކުދިން ވަރަށް ބޮޑަށް ވިސްނަންވާނެ މި އެއްމާކުގެ ސުވާލުގެ ޖަވާބު ހަމަ އެއްގޮތަކަށް ވެސް ގެއްލުވާ ނުލާ އެ އޮތްގޮތަށް ހޯދާ. ބައެއް ފަހަރު ވާގޮތަކީ ކުދިންނަށް ދެން ތިމަންނަ ވަރަށް ފަސޭހައޭ، ވަރަށް އީޒީ އެއްޗެކޭ މި އެއްމާކު ހޯދާ ސުވާލު. އެކަހަލަ ސުވާލަށް ޖަވާބު ދޭއިރުގަ ނުވިސްނާ ޖަވާބު ދެވުނީމަ ވާގޮތަކީ ލިބިފަ ވުމޭ މިއޮންނަ ތަންކޮޅު، ސުވާލުގެ ނިންމުމާ ގުޅޭ ތަންކޮޅު ބަދަލުވެގެން ދަނީ. އެހެންވީމަ އަނެއްކާ އެއް މާކްސް ލިބެނީ ބައި މާކްސް. އެހެންވީމަ އެ ރަނގަޅަކަށް ނޫން އެދަނީ. ހިނގާބަލަ އަނެއްކާވެސް ތިން މާކުގެ އެހެން ގޮތަކަށް އޮތް ސުވާލަކަށް ބަލާލަމާ. ހަތަރުވަނަ ސުވާލު އެއީ. ތިން މާކްސް ލިބޭ ސުވާލެއް ހަތަރުވަނަ ސުވާލަކީ. އެކަމަކު މި ސުވާލުގެ ބައްޓަން ކުޑަކޮށް ތަފާތު. ދިވެހި ބަހާ މެދު ލިޔުންތެރިޔާ ދެކެނީ ކިހިނެއް ހެއްޔޭ؟ މިފަހަރު މިއޮތީ ލިޔުންތެރިޔާ ދެކިފަ އޮތް ގޮތް. މި ކުޑަކޮށް އުނދަގޫވާނެ ކުދިންނަށް، މި މާކުރަމުން ދިޔައިރުގަ މިސްމެނަށް ވިސްނުނު ކުދިންނަށް އުނދަގޫވެފަ ހުރި މިންވަރު ވަރަށް ބޮޑަށް މިކަހަލަ ސުވާލަށް ކުދިންނަށް އުނދަގޫވޭ. ލިޔުމުން ހެކިދައްކައިގެން ބަޔާންކުރާށޭ. އެހެންވީމަ މި ސުވާލުގަ ގުޅުވާލަން މިއޮންނަނީ ދިވެހި ބަހާ މެދު ލިޔުންތެރިޔާ ދެކެނީ ކިހިނެއް ހެއްޔޭ؟ ދެކޭ ގޮތް އެއީ ވަރަށް މުހިންމު ކަމެއް. ދެން ސުވާލުގެ ފަހު ބައިގަ މިއޮންނަނީ ލިޔުމުން ހެކި ދައްކައިގެން ބަޔާންކޮށްދޭށޭ. އެހެންވީމަ ހަމަ މި ބަޔާންކުރާ ސުވާލުގެ ގޮތުގަ މި އަންނަނީ. އެހެންވީމަ ސުވާލުގެ އެންމެ ފުރަތަމަ ބައި ލިޔުންތެރިޔާ ދެކޭ ގޮތް. ދިވެހި ބަހާ މެދު ލިޔުންތެރިޔާ ދެކޭ ގޮތް ވަރަށް ރީތިކޮށް ބަޔާންކޮށްދީފަ އޮންނާނެ. ޔޫސުފް ކިޔާލަބަލަ، އެ ޕެރެގްރާފުން ކުޑަކޮށް ކިޔާލާފަ މީގެ ޖަވާބު ހޯދާލަބަލަ. ޕެރެގްރާފް. މިސް، ޕެރެގްރާފުން ޖަވާބު ފެނިއްޖެ. ކިތައްވަނަ ޕެރެގްރާފް؟ އެއީ ތިންވަނަ ޕެރެގްރާފް. ތިންވަނަ ޕެރެގްރާފްގެ ކިހާ ހިސާބެއް އެއީ؟ ތިންވަނަ ޕެރެގްރާފްގެ އެންމެ ފަހަތުން ތިން ޖުމްލަ. ކިޔާލަބަލަ އެ ތިން ޖުމްލަ. އެއީ މިހާ ހިސާބަށް ދިޔައިރުވެސް މިއަދުގެ ޖީލަށް ނުވިސްނި އޮތް ކަމެއް އެބައޮތޭ. އެއީ ދިވެހިންނާ ދިވެހިބަސް ގުޅިފައި މިންވަރެއް، ދިވެހިބަސް ނެތްތަނެއްގަ ދިވެހިންނޭ ކިޔާ ބަޔަކު ނުތިބޭނެ ކަމެއް. އެހެންވީމަ ހިނގާ ޖަވާބު ލިޔެލަމާ. ލިޔެ ނިމުނު. ކިޔާލަ. ޖަވާބަކަށް ނެގުނު އެންމެ ފުރަތަމަ ބައި، އެންމެ ފުރަތަމަ. ދިވެހި ބަހާ މެދު ލިޔުންތެރިޔާ ދެކެނީ ކިހިނެއް ހެއްޔޭ؟ ކިހިނެއް ހެއްޔޭ؟ ދިވެހިންނާ ގުޅި ލާމެހިފައިވާ ބަހެއްގެ ގޮތުގައި. އޭގެ އިތުރު ބުނެވިދާނެ އެހެން ގޮތެއް އެބަތަ؟ ދިވެހިންނާ ގުޅި ލާމެހިފައިވާ ދިވެހި ވަންތަ ބަހެއްގެ ގޮތުގައި. އެގޮތަށް ވެސް ބުނެވިދާނެ. އެވެސް ބުނެވޭ ގޮތެއް. ދެން ހެއްކަށް ނަގަން ޖެހޭނެތާ މީގަ ކުރީގަ ނެގި ގޮތާ ޚިލާފަށް. ކުރީގަ އެއްވާހަކަ ނެގިޔަސް އެޔަށް ތިން މާކްސް އެ ހަމަ ފުލްކޮށްދެވޭ. މިފަހަރުގެ ސުވާލަށް އެކަމަކު އެހެންނެއް ނުވާނެ. މިފަހަރު އެބަ އާދޭ ދެ ވާހަކައެއް. ދިވެހި ވަންތަ ބަހެއްގެ ގޮތުގައި ބުނެފަ އެއާ ދިމާޔަށް އަހަރެމެން ދާން އެބަޖެހޭ. ދިވެހިންނާ ގުޅިލާމެހިފަވޭ ބުނެފަ އެއާ ދިމާޔަށް އެބަ ދާންޖެހޭ. އެހެންވީމަ މިފަހަރު ހުންނާނެތާ އިތުރު ވާހަކަތަކެއް ބުނަންޖެހޭ. ކޮބާ ދިވެހި ވަންތަ ބަހެއްގެ ގޮތުގައި ބުނާއިރު ދައްކާނެ ހެއްކަކީ؟ ދިވެހި ބަސް ނެތްތަނެއްގަ ދިވެހިންނޭ ކިޔުނު ބަޔަކު ނުތިބޭނެކަން. ދިވެހި ބަސް ނެތިއްޔަކާ، ދިވެހިންނޭ ކިޔާ ބަޔަކުވެސް ދިވެހި ބަހުން އަހަރުމެންނާ މި މުޚާޠަބް ކުރަނީ. އެހެންވީމަ ދިވެހިން ނުތިބޭނެ. ދިވެހި ބަހަށް އަހަރުމެން ނިސްބަތްވަނީ. އެއީ އައިޑެންޓިޓީއަކީ. އެހެންވީމަ ކާކުކަން އަންގައިދޭ އެއްޗަކީ ބަސްކަމަށް ވާތީވެ، ދިވެހި ނުތިބޭނެ ދިވެހި ބަސް ނެތްތަނެއްގަ. އެހެން ކޮންމެސް ނަމެއް ކިޔާ ބައެއް ތިބޭނެ. ދެން ދެވަނަ ހެއްކަކަށް ވާނީ ކޮން ކަމެއް؟ އޭ ދެން މި ދިވެހިންނާ ގުޅިލާމެހިފައިވާ ގޮތްތައް. ގުޅިލާމެހިފައިވާ ގޮތްތައް ކިޔާދީބަ. ދިވެހި ބަސް ދިވެހިންނާ ގުޅިލާމެހިފައިވަނީ ކޮން ގޮތަކަށް؟ މި ދިވެހި ނަންތައް މި ބޭނުން ކުރާއިރު، ދެން މި ބަސް މަސްހުނި އެކަ ނުކުރު. ދިވެހި ނަންތައް ބޭނުން ކުރާއިރުގަޔާ، ދެން ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރުގަ، ދިވެހި ބަސް އެހެން ބަސްތަކާ މަސްހުނި ނުކޮށް ވާހަކަ ދެއްކޭނެ. ދެން މި ބޭރު ލަފްޒުތައް މި ދިވެހިކޮށްގެން ބޭނުން ކުރުން. ބޭރު ލަފްޒުތައް ދިވެހިކޮށްގެން ވަރަށް ރީއްޗަށް އެބައޮތޭ ނޫން މި ލިޔުންގަނޑުގެ ތެރޭގަ. ގަމީސް، ގަމީހޭ މިހާރު އަހަރުމެން ކިޔަނީ. ގަލަމް، ގަލަމޭ މިހާރު އަހަރުމެން ކިޔަނީ. ދޯ؟ އެކަހަލަ ގޮތަކަށް ނަގާ ވާހަކަ. ދެން މި އަމިއްލަ އަކުރު ބޭނުން ކުރުން. ކޮބާ އަހަރުމެންގެ އަކުރަކީ؟ ހާ ށަވިޔަނި ނޫނު ރާ. ހާ ށަވިޔަނި ނޫނު ރާ ބާ. މި ލިޔާ ބައެއް ނުވެސް އުޅޭ ދުނިޔޭގެ ކަންކޮޅުގަ. އަވަށްޓެރި މަލިކުގެ މީހުން އެކަނި އަހަރުމެންގެ އަކުރުތައް މި އެ ހަމަ އެގޮތަށް އަހަރުމެން ބޭނުން ކުރަން އިނގިރޭސި ވިލާތުގެ އަކުރުތައް ދޯ؟ އިނގިރޭސި ބަހުގެ އަކުރުތައް ބޭނުންކޮށްގެން އެހެން ހުރިހާ މާއްދާތަކެއް މި ކިޔަވަނީ. ދިވެއްސާ އިސްލާމާ ނޫނީ. އެހެންވީމަ އަހަރުމެންނަށް ލިބުނު ޝަރަފެކޭ މީ އަހަރުމެންގެ އަމިއްލަ އަކުރެއް އޮތްކަން. ދެން؟ ދެން މި ދިވެހިވަންތަ ސިފަތަކާ އަސަރު ހުރި ބަހަކަށް ވުން. ސިފަތަކާ އަސަރު ހުރި ބަޔަކަށް މިވަނީ ކީއްވެގެންބާ؟ ދިވެހިވަންތަ ސިފަތައް ހުރި. އެކަ މީހަކު ފެނުނީމަ މީހަކު ހެދުން އަޅާފަ ހުންނަ ގޮތުން. މިހާރު ސާޅި އަޅާފަ ހުންނަ މީހަކު ފެނުނީމަ ކޯޗަކަށް ދަނީ؟ އިންޑިޔާ. ކޮން ބަޔަކަށް؟ އިންޑިޔާ މީހުން. ހިންދުސްތާން މީހުން. ދެން ސާޅި އަޅާ އެކަމަކު ނޭޕާލު މީހުން ވެސް. ލައްބަ. އެކަމަކު އަހަރުމެންނަށް ހަމަ މި ދެވެނީ އިންޑިޔާއަށް. ސާޅި އަޅާ ބަނގްލަދޭޝް މީހުން ވެސް. ލައްބަ. އެކަމަކު އަހަރުމެންނަށް ހަމަ މި ދެވެނީ މަލިކު މީހުން ވެސް އަޅާ ދޯ ސާޅި ވެސް. މަލިކު މީހުންނަކީ އިންޑިޔާގެ ބައެއް. ދެން އަހަރުމެން އެކަމަކު ހަމަ ޕިޔޯ ހަމަ އަސްލު މި އިންޑިޔާ މީހުންނޭ ބުނަންޏާ ފާހަގަ މިކުރަނީ އައިނުމަތީގެ ތިއްކެއް ޖެހީމަ ކިޔާނެ ދޯ ގާނު. އެގޮތަށް އެއްކަލަ އިނދޭތަ މި އެމީހުންގެ މޫނުގަ ނިއްކުރީގަ ތިއްކެއް ޖަހާފަ ދޯ. ލައްބަ. ވަރަށް އަހަރުމެންނަށް ސާޅި އަޅާފަ ތިއްކެއް ޖަހާފިޔާ ހަމަ ޔަގީނުން ވެސް ކަށަވަރުވޭ ދޯ އިންޑިޔާ މީހަކަށް. އެހެން ދިވެހި ލިބާސް ލާފަ، ދިވެހި ހެދުން ލާފަ، އެހެން މީހަކު ހުރެއްޖެޔާ ކަނޑައަޅަނީ އެއީ ދިވެއްސެއްކަން. ދިވެއްސެއްކަން. އެހެންވީމަ އަހަރެމެންގެ ސަގާފަތަށް އެ ސިފަތަކުގެ އަސަރު ހުންނަންޖެހޭ. އެހެންވީމަ މި ޖަވާބަށް އަންނާނީ މި ބައިތައް. މި ބައިތައް އައިސްގެނޭ މި ޖަވާބަށް ފުލް މާކްސް ލިބެނީ. ކޮބާ ފުލް މާކްސްއަކީ؟ ތިނެއް. ތިނެއް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ފުލް މާކްސް ހޯދުމަށްޓަކާ މަސައްކަތް ކުރަން. މިއަދުގެ ވަގުތު ހަމަވީމަ މިސްމެން އަނެއްކާ ވެސް މި ވަކިވެލާނީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މިއަދު މި ދޭހައިގެ ފިލާވަޅުން ޖަވާބު ދިނުމަށްޓަކާ މަސައްކަތް ކުރާނެ ގޮތްތައް އެނގިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. މިސްމެންގެ އުއްމީދަކީ މި ފިލާވަޅުން ވެސް ތިޔަކުދިންނަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވިއްޖެ ކަމަށް. ދެން މިއަދުގެ ގަޑި ހަމަވުމާއެކު މިސްއާ ޓީމު މި ވަކިވެލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކުލާހުގެ ފިލާވަޅު ނަންގަވާދެއްވީ މުދައްރިސް ނާހިދާ މުޙައްމަދު ނާހި މިސް. ޕްރޮގްރާމް އުފައްދާ މި ހުށަހެޅީ އަސްމާ މޫސާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރޭޑިއޯ މުދައްރިސް، ސާނަވީ ދިވެހި.